หลาย ละสาตึงบ่ได้แต๊ ตุ๊ลุงก็วันละ วันนี้กำได้เอาโต๊ะจวยเขา วันนี้เราไปเปิดไฟในศาลา ไปเปิดไฟในศาลา ก็เดี๋ยวศรัทธาเปิ้นจะมาเจ้าอีกอะ ปิ๊กมา แปลว่าเป๋นเพลงนิราศเวียงพิงค์ แปลว่า นั่น เป๋นอย่างอั้น ก็เป๋นอย่างเนาะ วันนี้อุปสรรคมีนักพ่องเน่อ เบิดก็เสียงตุ๊ลุงพ่องก้านี่ สำคัญนะเสียงเนี่ยนะ ถ้าเสียงแหบเสียงแห้งไปก็ฟังก็ม่วนบ่ละลื่นหูอะนะ เบิดก็คอมพ่อง เบิดก็มิกพ่องนะ มันเลยมีสัปปะนะลุงเอ้ย มันเฒ่าโดยกั๋นไปหมดเนาะ เป๋นหยัง พยายาม พูกก็เอาตั้งใจ๋ดีๆ ต้องตั้งท่าตั้งหลักดีๆ ศรัทธาญาติโยมก็ลุกกั๋นมาแล้วเนาะ บ่องก็จะไปวัดไปวาเกียมท่าแล้วนะ ประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาญาติโยมตังหลายเนาะ ก็เกี่ยวกับวันตี้ 12 สิงหานี่เป๋นวันแม่แห่งชาติเนาะ ตางวัดพระพุทธบาทอุดมนะ บ่อซาววา หลวงป้อเปิ้นก็จะทำก๋านตอดผ้าป่ากั๋นเน่อ 12 สิงหานะ ได้ยินเปิ้นประกาศ เปิ้นก็จะซื้ออุปกรณ์กั๋น นี่กะวิทยุเนี่ยนะ โอ้ หลวงป้อเปิ้นมีเมตตาธรรมสูง ตั้งสถานีตี้หั้นครอบคลุมกั๋นหมดอะ ได้ยินผะดอยลางบ่ ตึงสามอำเภอ เมืองฝาง ไชยปราการ แถวแม่อาย ได้ยินครอบคลุมกั๋นหมดอะนะ แต่บ่าเดี่ยวนี้มันมีปัญหาเนาะ ของมันใจ๋มาแล้วก็มันก็ต้องชำรุดทรุดโทรมไปพ่อง เหมือนคอมลุงเนี่ยกะ เปิ้นก็เราจะซื้ออุปกรณ์ก็เจิญเน่อไปร่วมทำบุญตานผ้าป่าสามัคคี 12 สิงหากั๋น แต่ตางตุ๊ลุงเขานี่ก็มีเน่อ 12 สิงหาเหมือนกั๋นเน่อ นะ ตางดอยหล่อนี่ก็เจิญร่วมทำบุญตอดผ้าป่าสามัคคี เนื่องในวันเฉลิมพระชนมพรรษา 12 สิงหา วันแม่แห่งชาติ คือสมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง ประจ๋ำปี๋ 2569 นี่เปิ้นเปอสมทบทุน นิธิสงฆ์อำเภอดอยหล่อ ตึงอำเภอเลยเน่อนี่นะ เปิ้นแจกบัตรมาหมดอะ ถ้าเมื่อก่อนเข้าพรรษาแล้ว ตุ๊ลุงก็แจกสิ้นแล้วนะ สิ้นเข้าพรรษาเนี่ย เสี้ยงหมดอะ เขาฮู้กั๋น ฮู้กั๋นฮับซองเนาะ เปิ้นจะทอดวันตี้ 12 สิงหา ก็ทอดถวาย ณ สถานตี้โข่งแก้วอาราม ของวัดห้วยดินจี่เนาะ ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันตี้ 12 สิงหา เวลา 14.00 น. ก็คือหมายความว่าบ่าย 2 โมงเนาะ บ่าย 2 โมง 14 นาฬิกานี่นะ ซึ่งก็เปิ้นก็จะเอาหาปิด อันนี้กะ ทุนนิธิสงฆ์ตึงอำเภอนะ ก็ตั้งแต่เวลา 9 โมงนะ ก็ตั้งองค์ผ้าป่าตี้วัดห้วยดินจี่ ในเมตตาธรรมอาจารย์คลองธรรมเนาะ ท่านอาจารย์คลองธรรม 13.00 น. นี่ก็หัววัดต่างๆ ก็จะได้นำเอาตุ้นผ้าป่าแห่กั๋นมานี่ มา ณ ตี้วัดห้วยดินจี่ เวลา 13.30 น. บ่ายโมงเกิ่งนี่ก็จะเริ่มทำพิธีแล้วเนาะ ไปไหว้พระฮับศีล 14 นาฬิกา หรือว่าบ่าย 2 โมงก็ถวายตานผ้าป่าสามัคคี แล้วก็เวลา 14.30 น. คือ 2 โมงเกิ่ง แล้วก็พระสงฆ์ก็อนุโมทนาเนาะ ก็จะเป๋นเสร็จพิธีนะ ประธานอุปถัมภ์ฝ่ายบรรพชิตก็เมตตาบารมีธรรมหลวงป้อท่านพระครูสุนทรธรรมานุโยค หลวงป้อวัดโขงขาวเนาะ เจ้าวัดวัดพระธาตุโขงขาว ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ หลวงป้อพระครูสาธุกิจจานันท์ เจ้าอาวาสวัดพระธาตุดอยน้อย เจ้าคณะอำเภอดอยหล่อ ท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากทางเจริญ แล้วก็รองเจ้าคณะอำเภอดอยหล่อเนาะ แล้วก็ประธานกรรมการก็นักเนาะ พระครูวิภาสวรคุณ ตี้ปรึกษาเจ้าคณะตำบลดอยหล่อเขต 1 วัดอรัญญาวาส พระครูปิยกิจปรีชา เจ้าวัดวัดฟ้าหลั่ง ตี้ปรึกษาเจ้าคณะตำบลดอยหล่อเขต 2 พระครูสุคนบุญญากร เจ้าวัดวัดคันธา วัดคันธาวาสนะ หรือว่าวัดทุ่งปุย ที่ปรึกษาเจ้าคณะตำบลสันติสุขเนาะ พระครูปัญญาพิสุทธิ์ เจ้าอาวาสวัดทุ่งท้อ เจ้าอาวาสวัดสองแคว พระครูกัลยาณปราโมทย์ เจ้าอาวาสวัดม่อนห้วยแก้ว เจ้าคณะตำบลดอยหล่อเขต 1 พระครูวิจารณ์ธรรมทัศน์ เจ้าอาวาสวัดไร่พัฒนาราม เจ้าคณะตำบลดอยหล่อเขต 3 เนี่ย พระครูสถาพรพัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา เจ้าคณะตำบลยางครามเด้อ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เจ้าคณะตำบลสันติสุข พระครูมนัสสุทธิกร เจ้าอาวาสวัดดอนชื่น เจ้าคณะตำบลดอยหล่อเขต 2 เนี่ย อันนี้เปิ้นก็เป๋นในก๋านตี้ว่าจ้วยกั๋นนะ ตางบ้านเมืองนี่ก็คือได้รับเกียรติจากท่านปรีชา สิรินาม นายอำเภอดอยหล่อเนอะ เป๋นหัวหน้าส่วนราชการอำเภอดอยหล่อเฮา ต้าน สจ. ต้านกำนัน ป้อหลวงกำนัน กั๋นเนี่ย ผู้ช่วยสารวัตรแพทย์มากั๋นหมดอะ แล้วก็ในนามประธานดำเนินงานก็คือท่านพระครูสุทธิกิจยาภรณ์ อันนี้เปิ้นเป๋น ผอ. ตวย ผอ. โฮงเฮียนโฮงขาว แล้วก็เป๋นเลขานุการเจ้าคณะอำเภอดอยหล่อ ท่านพระปลัด วณิสยาม มหิทธิโก นี่ก็รองเจ้าอาวาสวัดอรัญญาวาส ดงป่าหวาย เลขานุการเจ้าคณะตำบล เลขานุการรองเจ้าคณะอำเภอดอยหล่อเนอะ อันนี้ก็พร้อมกับคณะสงฆ์ทุกวัดเนอะ วันตี้ 12 สิงหานะ เปิ้นจะตานผ้าป่ากั๋นกู้ปี๋อะ 12 สิงหานี่ก็หมายความว่ากู้ปี๋อะ ฉะนั้นก็ครูบาอาจ๋ารย์โฮวัดโฮวาก็เกียมกั๋นเน่อ 12 สิงหาต๋อนบ่าย ไปต๋อนเจ๊าก็ได้นะ ตี้วัดห้วยดินจี๋เน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮานี่เองเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ตุ๊ลุงก็เสี้ยงเวลาปอดีนะ ก็จะได้คืนเวลาหื้อกับตางสถานี วันพูกเจ๊าก็เอากั๋นได้ใหม่เนาะ พูกเจ๊าก็ตั้งใจ๋ทำใหม่ จะเตรียมทำใหม่ตวย วันนี้ก็ผิดพลาดไปพ่องเนาะ อุปสรรคอุปกรณ์หลายอย่าง ก็สุมาอภัยกับศรัทธาญาติโยมตังหลายตวยเนาะ โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง